హాయ్ హలో ఎవ్రీవన్, నేను మీ నాని. ఈరోజు మనం చాలా చక్కని వాటర్ ఫాల్స్ విజిట్ చేయడానికి వచ్చాం. ఈ ఒక వాటర్ ఫాల్ నేమ్ గండాతి వాటర్ ఫాల్స్. దీని ఒక లొకేషన్ ఒడిస్సా గజపతి డిస్ట్రిక్ట్. ఈరోజు నేను నా ఫ్రెండ్ వంశీ సడన్గా ప్లాన్ చేసి, సండే కదండి, సో రిలాక్స్ అవుదామని ఇలా వచ్చేసాం. యాక్చువల్లీ ఇక్కడ కొంచెం హ్యూమన్ ఫ్లో తక్కువగా ఉంది, ఎందుకంటే ఇది రైనీ సీజన్ కదండి. అందరూ రావడానికి కొంచెం భయపడతారు. కానీ ఎవరైతే విత్ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ ఎంజాయ్ చేయాలి లంచ్ని అనుకుంటే వన్ ఆఫ్ ది బెస్ట్ ప్లేస్ మీరు సజెస్ట్ చేయొచ్చు.